హలో ఎవ్రీవన్, మన క్రిస్పీ చూడండి ఎంత చెండాలం చేస్తున్నాడో. మంచమంతా తడిపి తడిపి పెట్టేస్తున్నాడు వాడు. ఏదో ముద్దుగున్నాడు కదా అని ఈరోజు 3 పిలకలు వేసానండి, అంతే. మూడోదైతే పీకేసుకున్నాడు, మిగతా 2 అయితే వాడి వల్ల కాలేదు. ఒక పిలకేస్తే అయితే 1 నిమిషం కూడా ఉండనివ్వట్లేదు. అందుకని ఈరోజు వెరైటీగా ఉంటుంది కదా అని ట్రై చేశాను. నాకు 3 పిలకలు వేస్తావా నువ్వు అని చెప్పేసి వాడికున్న కోపాన్ని అంతా తీసిన రబ్బర్ బ్యాండ్ మీద చూపించడానికి ట్రై చేస్తున్నాడు. ఇప్పుడు వాడి చేతికి ఆ రబ్బర్ బ్యాండ్ ఇస్తే ఆ పళ్ళతో 2 నిమిషాల్లో దాన్ని 2 ముక్కలు చేసేస్తాడనమాట. అందుకని అక్కడ జాగ్రత్త చేశానమాట. నాకు నువ్వు ఇవ్వకపోతే మాత్రం నేను తీసుకోలేను అన్నట్లు చూడండి ఎలా ట్రై చేస్తాను.